ఎన్ని జన్మలకైనా ఏ జన్మకైనా కన తల్లి చనుబాల రుణమెట్ల తీరు, కని పెంచిన తల్లి భ్రమలెట్ల తీరు. రారాజులకైనా రాక్షసులకైనా విషపు నాగులకైనా విష్ణువుకైనా తల్లి మురికిల పూసే మల్లె మొగ్గాలే. తల్లి లేని జన్మ ఏ జీవికుంది. అంగిలాగు తొడిగి చెంగున ఎగిరేసి నింగిలో బిడ్డను ముద్దాడుతావు. పసిగుట్టు చెరమొచ్చి పాలు వద్దంటే రంపంతో నీ గుండె కోసేసినట్లు లోకాన్ని శోకంతో ముంచెత్తుతావు. దేవుణ్ణి రప్పించి మందులిప్పిస్తావు. నడక నేర్పినావు, నవ్వు నేర్పినావు, పాలు దాపినావు, పాట నేర్పినావు. మలములు ఉచ్చపసి మైల చేసినా, గిల్లిన కొరికిన జిజ్జు చేసినా. అమ్మ నీ ఓపిక అంతు జిక్కాదే, కన్న తల్లి కడుపు లోతు తెలివాదే. దెబ్బ తగిలినప్పుడు జబ్బు పడినప్పుడు అమ్మ అమ్మ అని అరిచితే చాలు. యముడు కూడా వచ్చి చూసిపోతాడు, చావు కూడా చూసి చూడనట్టుండు. ఆడబిడ్డల గాని అప్పగింతాలప్పుడు పాలసేపులు నిన్ను పోసిపోయినట్లు. అక్క చెల్లెండ్లాను అన్నదమ్ములాను అందర్నీ కలిపుంచే మందిరమమ్మో. ఆకాశం మా తల్లి అంతు జిక్కింది, పాతాల గంగమ్మ లోతు తెలిసింది. అంతు జిక్కనిదొకటే అమ్మ ప్రేమమ్మో. ఎన్ని జన్మలకైనా ఏ జన్మకైనా. ఇంతకు ముందు ఊరు బయట గుడి దగ్గర కూర్చొని అప్పగింతలు చేసి మేనమామలు మేనత్తలు కాలు మొక్కేటోళ్ళు కాలు మొక్కి, మొక్కించుకుంటోళ్ళు మొక్కుకొని ఏడుస్తుంటే పెళ్లి కొడుకు ఎంత ప్రేమ ఉందో ఆడబిడ్డ మీద తెలుస్తుండే. మంగళ స్థానాల కాంచి మొదలు పెడితే దాని జీవితం మంటలు కలిసిందాక డీజేలే. ఆ పెళ్లికి పోయి ఏమన్నా ఈయమ్మ అమ్మ కలిసింది కష్టాలు మాట్లాడుకుందామంటే ఆ మైకు చోళ్ళలో జొరేదాకా డీజేలు పెడతారు. వీటన్నిటిని మన జనరేషన్ వ్యతిరేకించాలి. మనుషులు మాత్రమే మాట్లాడుకోవాలి, యంత్రాలు మాట్లాడుకోవద్దు. మనం మాట్లాడుకునే రోజు రావాలి. మనుషులు మాత్రమే. సోషల్ మీడియా ఉన్నది మనుషులు మాట్లాడకుండా ఫోన్లు మాట్లాడుకోవడానికి కాదు బిడ్డ. మనుషులకు దూరంగా ఉన్న వాళ్ళని మన భావాలు ఏదైనా వ్యక్తపరిచి చెప్పడానికే తప్ప కావాలని కోరుకుంటూ మీరు అందరూ ఈ స్కూల్కు మీకు అమ్మ లాంటి మీ టీచర్లకు పొద్దునొచ్చి బాక్స్ కట్టుకున్నప్పటి నుంచి రేపు కూరగాయలు కొనేదాకా మీకోసం ఆలోచించి ఇంత కష్టపడి ఎండలలో కూర్చొని చదువు చెప్తున్న వాళ్ళు, జీతం కోసం పనిచేస్తలేరు వాళ్ళు. చాలా ప్రేమ కొద్ది వాళ్ళ పిల్లలకి చదువుల కంటే మీ మీదనే ఎక్కువ ఎఫెక్ట్ పెడతారు వాళ్ళు. అట్లా కష్టపడ్డ మీ టీచర్లకు, ఈ స్కూల్కు, స్కూల్ హెడ్ మాస్టర్ గారికి మీరు మంచి పేరు తీసుకురావాలని మనసారా ఒక తల్లిగా కోరుకుంటూ